카푸치노 같죠? 근데 이게 꿀담비표 감기차예요. 비밀 재료는 바로 무꿀즙이에요. 우리 집 무랑 꿀로 직접 만든 거예요. 명절에 배 많이 들어왔죠. 그래서 전 같이 넣어요. 감기엔 원래 무랑 배랑 꿀이랑이 진리죠. 이 셋이 만나면 기침이랑 목 칼칼한 게 싹 가라앉아요. 믹서기에 넣고 갈갈갈갈, 영양소는 그대로, 맛은 더 부드럽게. 이렇게 걸러주면 황금빛 꿀배즙이 완성이에요. 따뜻한 물에 한 잔 타면 끝이에요. 전 시나몬 가루를 넣어서 더 향긋하게 마셔요. 추운 날엔 꿀담비 한 잔, 가족이랑 꼭 같이 드세요. 믿고 먹는 꿀, 꿀담비입니다.